오늘의 터미션 투 댄스 비비 되거라 씁니다 저희 이제 플래시 몹이 있어요 여러분들은 너무 쉽게 따라할 수 있는 동작들인데 이게 동작에도 다 의미가 있거든요 이게 춤 춘다는, 스윙한다는, 스왑은 이게 기분 좋아 이거 던져도 돼요? 원래 아무래도 이끌었네 머리 잘랐어요 머리 잘랐어요 오우야 이거 생각보다 진짜 더 테이크 보다 다 이상했어 남주아 공 없으면 네 머리로 테이크 쳐도 되냐? 안녕하세요 터미션 투 댄스 비비고요 테이크 굉장히 많은 사람들이 이 노래를 함께 해줬으면 하는 바람으로 하는 그런 느낌이라 조금 더 이렇게 뮤비 촬영도 그렇고 춤도 그렇고 자유로움이 많은 것 같아요 그러니까 여러분들도 다 같이 춤춰주셨으면 좋겠습니다 네 요청 주연 전공 요청 송기 시즌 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 조작 예 발전 장티 시즌 시즌 이 때 나와요. 오케이 오케이 오케이. 태형이 나올 때쯤에 이거 하라고? 그때 제가 나올 때쯤에. 제가 제일 좋아하는 그런 느낌의 뮤비인 것 같아요. 뭔가 사람들이 다들 이 상황 속에서 벗어나 즐겁게 춤추고 즐기는 그런 모습들을 담아보긴 했죠. 그래서 우리가 생각하는 미래의 우리들을 그려보기도 하고 거기에 대한 소망을 좀 담아봤죠. 안무가 굉장히 귀여워요. 그래서 안무를 유의해서 봐주시면 얼마나 좋지 않을까. 그리고 노래도 굉장히 편하게 들을 수 있는 노래입니다. 마음에 여러분들 굉장히 이게 나올 7월은 굉장히 덥겠지만 퍼미슛도 댄스와 함께 시원한 여름 보냈습니다. 아 너무 더워 큰일 났어 여름 맞이 제대로 하네요. 아 진짜. 덥다. 덥다. 없어요. 그러니까요. 덩어리를 이기는 방법 에어컨 밖에 없어요. 밖에 안나가기 그 다음에 에어컨을 틀기 젊을 피하는 방법 procedures 저는 에어컨 틀고 자고 땀 먹었대요. 같이 일어나 전에 아... 2 pro we don't got this on lock yeah the way this show 2 pro we don't know how to land 오늘 정말 오랜만에 야외에서 이렇게 찍어 가지고 정말 해외에 있는 느낌을 무심 풍겨 가지고 사실 여기는 한국입니다 어 생각보다 날씨도 좋고 해 가지고 되게 기대하셔도 좋을 것 같습니다 많은 기대 부탁드립니다 1 2 3 4 2 2 3 4 4 4 4 5 5 6 7 8 vive 버터랑 완전히 다른 느낌이라서 버터는 이거면 퍼미션 투 댄스는 약간 이거잖아요. 그래서 같이 즐겨주시면 좋을 것 같습니다. 그래도 아직 촬영 또 하루 남았으니까 가서 또 즐겁게 촬영하고 좋은 뮤비 보여드리도록 하겠습니다. 열심히 하겠습니다! 여기서 보니까 뭔가 그냥 한 번에 확 들어가야 속도감이 한 번에 확 합시다. 연기가 좀 좋은 것 같아요. 뮤지컬 같이 해야죠. 절대 중심이 어디로 가야 되지? 차아 이게 뭔가 아우 멋지다. 아우 멋지다. 아우 멋지다. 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 오케이. 됐어. 감사합니다. 좀 더 이렇게 사랑스러운 느낌으로 부탁드립니다. 저 진짜 사랑스러워요. 근데 애들이 우리가 앉으니까 같이 앉아도 돼 너도 같이 앉아? 이랬네 얘가 같이 앉아주는 거야 얘는 왜 앉아? 아 진짜 너무 귀여워 얘네 왜 이렇게 처음 본데? 원래 아는 애 같지? 놔 봐 놔 봐 놔 봐 놔 봐 놔 봐 놔 봐 놔 봐 손으로 봐 네 날씨가 너무 좋네요 여행 가고 싶다 이 곡이 나온 후 상황이 좋아져서 여행을 갈 수 있는 시기가 된다면 얼마나 좋을까요? 서로 막 놀다가 이렇게 마지막으로 오케이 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 재밌는 거 같아 오케이 알았어 빠른 손절 아 노력하는데 진짜 아 빠른 손절 해야 되나 이런 거 자 가볼게요 빠른 손절 네 저희 형이 자세한 수정이었다고 퍼미션을 만든 거예요? 아 이거 같아요 엉덩이를 꼭 내밀어야 돼 스위던이 퍼미션 두텐 퍼미션 두텐 퍼미션 두텐 퍼미션 두텐 음악 끊겼었잖아요 박자 맞춘다고 맞췄는데 안 맞아 아쉬웠습니다 음악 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 There's nothing that can't stop how we move Let's break our plans and live just like we're golden And rolling like we're dancing fools We don't need to hurry Cause where we run we know how it meant Don't need to talk the talk Just walk the walk tonight Let's go Let's go Let's go Good Everyone What's up? We don't need to dance We don't need to dance We don't need to dance 오랜만에 야외에서 찍었어요 진짜 오랜만에 야외에서 찍었고 이게 좀 필요한가 봐요 뭔가 우리도 해방된 듯한 느낌이 드잖아요 일단 너무 즐겁게 찍었고 행복해 행복해 지금 장마가 오기 직전이에요 근데 이틀 전에 비가 와서 제가 알기로 오늘까지가 마지막으로 시원한 날이라고요 굉장히 시원하게 좀 재밌게 찍은 것 같습니다 오늘 진짜 예뻐요 사실 사실 이 뮤비 내용도 어쨌거나 다들 미래를 그리면서 마스크를 벗어 던지고 뭔가 제발 일상으로 돌아가는 그런 의미도 담고 있고 제발 우리도 되게 기분 좋게 찍었고 뮤비도 되게 또 그 느낌 그대로 잘 나올 것 같아요 잘 될 것 같아요 이번에 저희 팬들이 진짜 많이 좋아할 것 같아요 클래시목도 여러분들 많이 따라해주세요 그렇죠 많이 따라해주세요 여러분들 사랑합니다 We don't need permission to dance We don't need permission to dance bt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 ! 다음 영상에서 만나요.